ำ คำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิทธิ์ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาธรรมะ สารธรรมคำสอน ปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ปากั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋าย ลุกได้กั๋นเน่อ ใผตี้ยังนอนขี้เซาขุดไปขุดมา ลุกได้แล้ว อาบน้ำอาบท่า ชำระร่างก๋าย จิตใจ๋จะได้เบิกบาน ร่างก๋ายจะได้สดชื่น ลุกมาอาบน้ำอาบท่า ไหว้พระนบธรรม แล้วก็เตรียมตั๋วจะได้ไปทำก๋านทำงาน เวลาเปิ้นก็แบ่งหื้อตึงภาคก๋างวัน ตึงภาคก๋างคืนแล้ว ภาคก๋างวันเป๋นภาคตี้จะต้องปฏิบัติหน้าตี้ทำก๋านทำงาน ภาคก๋างคืนเป๋นภาคตี้จะต้องพักผ่อน แต่บ่าเดี่ยวหั้นก็สลับไป บางพ่องก็เมื่อคืนเยียะก๋าน เมื่อวันหลับ บางพ่องก็หลับปุดเกิ่งปุดก๋าง มันก็เลยเปลี่ยนกั๋นไป แต่จะใดก็ต๋ามเน่อ คือเอาศีลเอาธรรมน้อมนำมาประพฤติปฏิบัติ เป๋นธรรมะส่องใจ๋ในก๋านปฏิบัติภารกิจหน้าตี้ในรอบวัน ตื่นเจ๊ามาอาบน้ำอาบท่าไหว้พระนบธรรมแล้ว ก็ชำระสะสางเรื่องราวต่างๆ กึ๊ดวางแผนอย่างต่างๆ แก้ไข ถ้าว่ามีอะหยังผิดพลาดบกพร่อง วันนี้ก็ปรับปรุงแก้ไข เพราะว่าตะวานี้มันเป๋นอดีตไปแล้ว จะไปเตไปแก้ไปหยังก็บ่ได้แล้ว มะตอนมันยังมาบ่เถิงเตื้อ เป๋นเรื่องอนาคต มะแลงหาบึนก็มันบ่เถิงเตื้อ เอาปัจจุบันเวลานี้ 6 โมงป๋ายเนี่ยเป๋นปัจจุบัน เฮากึ๊ดผ่อ เมื่อตะวามีหยังตี้มันพลาด เฮาแก้ต๋อนนี้ ปรับปรุงต๋อนนี้ ส่วนอนาคตกาลนั้น มันจะเป๋นจาใด เฮายังผ่อบ่ออก ยังบ่ฮู้เตื้อ อะหยังจะมากระทบเฮา อะหยังจะเป๋นอะหยังก็เกิดขึ้นได้ทุกวินาที นี่แหละคือสัจธรรมของพระพุทธเจ้า กำโบราณเปิ้นว่า ต๋ามีหน้า ผ่อหน้าบ่หัน อันตี้มันจะเป๋นอนาคตกาลเฮาบ่ฮู้ แต่ทำปัจจุบันนี้หื้อดีตี้สุด โดยก๋านมีศีลมีธรรม กำกับต๋นกำกับตั๋วเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจักเข็บหัวแสง ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อต้านตังหลาย จบไปเป๋นต๋อนตี้ 5 แล้ว วันนี้ก็จะขึ้นต๋อนตี้ 6 เรื่องราวของจักเข็บหัวแสงในต๋อนตี้แล้ว ลำดับมาเถิงตี้ตุ๊กตะกันทหารี หลังจากตี้ได้อยู่ได้กิ๋น ต๋ามภาษาคนตุ๊กข์คนจ๋น แต่ตุ๊กข์จ๋นในตี้นี้จ๋นเฉพาะตังนอก แต่จิตใจ๋บ่จ๋นบ่เหินบ่ห่างจากศีลจากธรรม หลังจากตี้โพธิสัตว์เจ้าได้เข้าสู่ยังพระครรภ์ ถ้าภาษาราชศัพท์เปิ้นฮ้องพระครรภ์ แต่ถ้าภาษาบ้านเฮาก็คือสู่ต๊องของศรีภริยาของกันดาหารี ก็ได้จ้วยกั๋นประคับประคองจ๋นกระทั่งเถิงก๋ำหนดก๋านตี้เกิดออกมา ตึงสองก็ใส่จื้อลูกว่า กุลวรรณกุมาร กุลวรรณกุมาร เพราะว่าหลังจากตี้ได้อยู่ตวยกิ๋น ได้กิ๋นตวยกั๋นมา นางปุษสะวนาก็มีต๊องขึ้น แล้วก็เกิดลูกออกมา มีอยู่วันนึ่ง ตึงสอง โดยเฉพาะกัณหารีก็มากึ๊ดว่า สู ไหนสูว่าฮักษาศีลฮักษาธรรม เฮาจะป๊นตุ๊กข์ป๊นยาก เฮาจะมีหยังดีๆ ได้ 2-3 ขวบปี๋มานี่ก็เหมือนเก่า ปุษสะก็บอกหื้อกับกัณหารีว่า เออ ป้อเศรษฐีเปิ้นว่า อยู่ไปฮักษาไปเต๊อะ มันตึงจะได้อยู่ดีมีสุขอยู่ ตี้เฮาเป๋นอยู่นี่ก็เพราะมันเป๋นวิบากกรรมในอดีตจาติปางก่อน ตี้เฮาได้ทำได้สร้างไว้ ถ้ามันป๊นวิบากไป เฮาก็จะสบายละ มันก็เปรียบเสมือนญาติโยมตังหลาย เฮาไปยืมสตางค์เปิ้นนั่นน่ะ เฮาก็ต้องใจ๊หนี้เปิ้น ตราบใดตี้เฮาใจ๊หนี้เปิ้นหมด เฮาก็จะเป๋นไท เฮาก็จะสบาย วิบากกรรมก็เหมือนเดียวกั๋น ถ้ามันหมดกรรมหมดเวรแล้วมันโล่งสบาย แต่ตี้เฮายังเป๋นอยู่นี่จะไปโต้ษว่า เอ๊ะ กูก็ใส่บาตรกู้เจ๊า กูก็กิ๋นก็ตานแต๊เน่อ มันยังเป๋นอะหยัง บึดกูก็เป๋นนั้น บึดก็เป๋นนี่ กูยังบ่สบายกับเปิ้นอี้นะ ก็เพราะมันเป๋นวิบากกรรมของเรา ตี้เฮาได้สร้างทำมา ถ้ามันหมดมันป๊นไป มันก็จะดีขึ้น แต่ว่าลองสังเกตผ่อบางเตื้อ โอ้ จะเป๋นหนักก็เป๋นเบา อย่างลางเตื้อมันบ่หายบ่ดี มันก็บ่ลายหายไป อันเนี้ยมันก็จุนเจือกั๋นไปเน่อ หลังจากตี้กัณหารีได้ฮู้ได้อี้แล้ว ก็อยู่ตวยกั๋นไป ปฏิบัติธรรมไป ไปใจ๊ๆ อยู่ วันนึ่ง กัณหารีก็บอกเมียบอกลูกว่า เออ วันนี้จะออกไปเซาะเห็ดเซาะหยังของป่า เปื้อเอามาขาย มาเลี้ยงกั๋นกิ๋น ก็สะปายถุงเข้าป่า โอ้ วันนั้นปรากฏว่า เห็ดก็ออกนัก เก็บมาก๋องๆๆๆ ไว้ใส่ถุง ปะโต้ จ๋นก๋องโก้ก๋องโกด แล้วก็เก็บไปก็ม่วนไป ลามไปลามไปจ๋นไปเก็บเห็ดปู๊น ตี้จุ่มปวกใหญ่ ตี้จุ่มปวกใหญ่ ขณะตี้กัณหารีไปเก็บเห็ด โอ้ แต่ว่าในจุ่มปวกหั้นมีงู งูเห่า พอมันได้ฮู้อะหยังเสียงหยังผิดปกติ บนนี่คลึกคลัก คลึกคลัก ผดจดออกมา ปรากฏว่ามาหันใส่กัณหารีก่ำลังก้มๆ เงยๆ เก็บเห็ด งูก็ด้วยสัญชาตญาณเนาะ มันกึ๊ดว่าใผจะมาเยียะหยังหื้อมันก้า ก็บังเกิดฉกตอด สุดท้ายมากัณหารีก็โดนปิ๊ดงูแล่นเข้าหัวใจ๋ ล้มคว่ำต๋าย พอต๋ายจากโลกมนุษย์เมืองคน ก็เอาดวงจิตวิญญาณไปเกิดบนจั๊นฟ้าตาวติงสาปู๊น ก็มากึ๊ดว่า เออ เนี่ยลูก พอไปเกิดเป๋นเทพบุตรกั๋นปู๊นแล้วก็จึงจะฮู้ว่า เออ ศีลธรรม เฮาเป๋นคน เฮาบ่เกยได้ ดังนี้บ่เกยได้ผิดศีลผิดธรรม ก็ปรากฏว่าบุญกิ๋นบุญตานนั้นน่ะ นำปาหื้อเฮาได้มาเกิดอยู่บนสรวงสวรรค์จั๊นฟ้า ย้อนกล่าวเถิงปุษสะวรรณาศรีภริยา ก็อยู่เฝ้าบ้านแต๊เน่อกับสองลูก ลูกเต้าสองคน จ๋นตะวันลับเหลี่ยมเขาเหลี่ยมดอยไป โอ้ วันนี้ผัวเฮายังบ่ปิ๊กมาเต้าบ่าเดี่ยว ไปเป๋นอะหยังกา อยู่ในป่าในเขาเป๋นจาใดก็บ่ฮู้ ไปก็ไปคนเดียว ลูกก็บ่ได้เอาไปตวย ผ่อหากองหาก็บ่หันสักเตื้อ บ่ปิ๊กมา ก็นางก็เริ่มสงสัยว่า บ่าลังไปหลงป่ากา บ่าลังไปโดนยักษ์ บ่าลังไปโดนผีต๋ามอย ทิพยธรอะหยังในป่าในเขา เยียะอะหยังหื้อกา แต่ว่าเตสน์เตสนามาเถิงตัดตี้นี่ตัดต๋อนนี้ เวลาก็หมดก็จบลงไป วันนี้ก็มาฟังกั๋นต่อว่า จักเข็บหัวแสงในต๋อนต่อไปจักเป๋นจาใด จะเจิญเจริญปอนญาติโยมสาธุชนทุกท่าน ตั้งอกตั้งใจ๋ฮับฟัง ใผเยียะก๋านก็เยียะไปเน่อ ขับรถขับรางก็ขับไป ทำไปเยียะไป ฟังธรรมไปตวย ได้สองต่อ แต่ถ้าบ่ได้ไปไหนจะนั่งฟังก็โมทนาสาธุ อี่ป้ออี่แม่ตี้นอนอยู่ก็ยกมือไหว้เน่อ ฟังน้ำฟังธรรม จักเข็บหัวแสงในต๋อนตี้ 6 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า ต๋อนตี้ 6 แล้วเน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา อัฏฐังคเต สุริเย กั๋นว่าต๋าวันค่ำลาลงลับป่าหายโหน ผัวเตียมต๋นบ่ปอกหวายหน้าออกคืนมา นางปุษสะวรรณาหน่อเนาฮ้อน ไม่เอาเหลือใจ๋แล ต๋าไปสันผ่อบินนาต่อตังมา ว่าอาสามิกาฮ่วมไร้จักปอกมาได้ดังหวัง ตั้งหูฟังจ้องจ้องว่าผัวจักมาเรียกร้องยามใด นางคะนิงในสอดดันกึ๊ดถี่สั้นหลายแสง แต่ยามแลงเมื่อค่ำเถิงก๋างคืนพร่ำเติงตาน ไก่ปอกขันสะเซ้า คนตั๋วดาวเศร้านอน หมาเห่าหอนดูหลาก ฟังแล้วหากปุนกลัว ก็บ่หันผัวปิ๊กปอกไหว้หน้าออกคืนมา หันแต่สองบุตราอ่อนน้อย หลับมะม้อยจอมกั๋น ลูกจอมขวัญน้องอาย บ่ฮู้ฮ้ายและดี ว่าป้อจักดับอินทรีย์มวยม้าง หรืออยู่ค้างเป๋นคน จักได้เวบนต่ำก้อย หรือได้จื้นจ้อยโสมนัสสา นางปุษสะวรรณาขี้ไล้ หลับบ่ได้ตังคืน ใจ๋เมาเวินบ่ตัง นอนแล้วนั่งหลายตี๋ต่อเต๊า หลายตี๋เสี้ยงขอด ต๋าวันสอดพดมา ก็มีหั้นแลนา สาธะโว ดูราสัปปุริสะตังหลาย ก๋านคืนนั้นนา แจ้งรุ่งต๋าวันปุ้งพดมา นางปุษสะวรรณาขี้ไร้ ตุ๊กเอาไม้เมาบน ก็รีบเร่รนไปสู่ยังตี้อยู่เกหา แห่งคามาโภจนาก๋า จาบานแล้ว กล่าวตานไขจา ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปาย ว่าข้าแด่ป้อนายบ้านผู้ใหญ่ ข้าฮ้อนไหม้นำนา เหตุสามีกาแห่งข้า ไปสอดป่าตึงวัน เป๋นนิรันดร์จะใจ๋ บ่ขาดได้วันใด วันวานี้ก็ไปแต่เจ๊า เป๋นดั่งเก่าเดิมอ่อน เถิงยามต๋อนบ่ายจาย ก็ปอกไว้คืนมา ข้าก็รอลาอยู่ท่า เถิงค่ำลาลงแลง ต๋าวันแดงหย่อนหอย ลับเหลี่ยมน้อยเขาเขียว ก็บ่หันเหลียวคืนสู่ยังตี้อยู่เฮือนต๋น ใจ๋ข้าเว่บ่นไหวหวั่น บ่ตั้งมั่นสันดี เถิงหลายตี้เสียงขอด ต๋าวันสอดผดมา สามีก๋าแห่งข้าก็บ่ปอกหน้ามาเฮือน ใจ๋ข้าเฟือนหลายหลาก ซ้ำตุ๊กข์ยากอนาถา ขอป้อคุณนาจ้วยกำ หื้อตุ๊กข์โศกกล้าบางเบาบางแด่เต๊อะ ตี้นั้นคามโภจนกา นายจ่าบ้านก็กล่าวตานกำไปว่ากำอันใด นางกล่าวหื้อเฮาฮู้ข่าวขีญาว่า สามีก๋าฮ่วมคางไปป่ากว้าง เลยหายเฮากฎหมาย ฮู้ตี้บ่มีตี้สังกา เหตุวันว่ายามค่ำกาละพร่ำเศร้านอน พรานดงดอนผู้เฒ่าได้มาบอกเล่าไขปันว่าตั๋วแห่งมันนั้นไส้ เข้าป่าไม้วันว่าดันเฟยหน้าคุ้มแย่ เปื้อเซาะล่ากวางทลาย ได้ไปหันจายคนนึ่งใส่เก็บเห็ดไว้นำหน้า แล้วมรณามวยมอด ย้อนงูตอดตั๋วมัน มือก็ยังผันบ่พราก บ่หลุดจากถงป่า พรานดงหนาใจ๋กล้า จึงได้ฆ่างูต๋ายแล้วผันผายรีบหาเอา ออกจากดาวดงดำมาไขกำกล่าวอู้ หื้อเฮาฮู้ต๋ามราย เฮาได้หมายเมียดไว้ว่าจักหื้อข้าใจ๊คนก๋าน ผู้จำนานร้องเป่าไปถามข่าวขีญา ต๋ามเกหาน้อยใหญ่ หื้อเสียงไขว้สงสัยว่ามีคนใดหนุ่มเฒ่าเข้าป่าเศร้าดงนา บ่ปอกมาสู่ห้อง ยังตกอยู่ต้องดงขวาง บัดนี้นางมากล่าวหื้อฮู้ข่าวเถิงหู เฮาคะนิงดูสันทีบ่มีตี้สงสัย จายคนใดม้วยม้างอยู่กลางป่ากว้างดงดาน ต๋ามดั่งนายพรานใจ๋กล้า สอดดันป่าไปหันแล้วมาไขปันเป๋นแก่น จายนั้นแม่นผัวนางแลนา เอวังวุตเต กัณณวาส นายบ้านผู้ใหญ่กล่าวเสียงไขว้กำจ๋า นางปุษวรรณาหน่อเนา ตุ๊กข์โศกเศร้าถนัดใจ๋ น้ำต๋าไหลอาบย้อย ริร่ำถอยหลายประก๋านก็มีหั้นแลนา อะถะ คามะโภจะโก ตี้นั้นจ่าบ้านผู้ใหญ่หันนางขี้ไร้ปุษวรรณา ตุ๊กข์เคืองกาบอดน้อย น้ำต๋าย้อยหลามไหล จึงจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามธรรม ว่าคนหนานำมวลหมู่ บ่ว่าอยู่แดนใด อยู่เวียงใจ๋ใหญ่กว้าง คนอยู่สร้างนำนา อยู่สีมาบ้านนอก อยู่ข้างขอกดงไพร จักมีวัยหนุ่มเนาหรือแก่เฒ่า ชราอนาถากั๋นยาก ตุ๊กข์ลำบากเคืองขี หรือเป๋นเศรษฐี เงินใหญ่เป๋นต๊าวไท้เสวยเมือง มีโยธาเรืองอาจกล้า พร้อมถ้วนหน้าอาสา แม้นเป๋นหมอยาจบจอด ฮู้เสียงขอดยายำ คนผญานำฮู้ไขว้ คนง่าวใบ้ปาลา เตียนย่อมมรณาจุผู้ บ่ค้างอยู่คนใด พ่องต๋ายเร็วไวด่วนสัน พ่องก็มาอายุสั้นตี๋ขา ยิ่งมรณายามแก่เฒ่า ลูกหลานเฝ้ายายยาย ก็ย่อมต๋ายม้วยม้าง บ่หล่อค้างเสมอกั๋น พ่องดับขันธ์กล้อยกลาด ย้อนพยาธิโรคา พ่องมรณาความหนา ย้อนต้านฆ่าฟันแตง พ่องแสวงสอดล่าบุญดันป่าดงดาน สัตว์ตั๋วห่านกล้าหยาบเต็ก กั้นกาบเอาต๋าย พ่องขงขวายเลี้ยงต้อง ต๋ามบวกล้องหนองวัง ได้มรณังความหนา ย้อนตกน้ำจ๋มหาย พ่องก็มาต๋ายความหนา ต๋ามน้ำต้าหิมตาง พ่องต๋ายในดงขวางเถื่อนทอง พ่องต๋ายในห้องเกหา พ่องต้านยับมาใส่คอก บ่ได้ออกเลยต๋าย คนยิ่งใจ๋จุผู้อันสร้างอยู่โลกา ย่อมมรณาม้วยม้าง บ่หล่อค้างเสมอกั๋น ต๋ามกำใผมันสร้างไว้ หากแล่นได้ตวยมา นางอย่าโศกานักแก่ จุ่งกึ๊ดแผ่ต๋ามธรรม โศกตุ๊กข์นำเอาไม้ บ่ห่อนได้เป๋นยา นางวิวาโศกเศร้า จุค่ำเจ๊าอือคราง ผัวแห่งนางนั้นไส้ บ่ห่อนได้คืนมา จุ่งอดสาค่ำเจ๊า เลี้ยงลูกเต้าเมืองนางแด่เต๊อะ ส่วนนางปุษสวรรณา ขี้ไล่ฟังเสียงไขว้กำจ๋า อันคามะโพจะกา จ่าบ้านหากกล่าวตานไขปาน อกเป๋นควันกั้งแก๊น ตุ๊กข์ถังแน่นถมหนา ก็รีบรามาสู่ยังตี้อยู่เฮือนต๋น ก็มิหันแลนา สาปนะอาคันตวา อันว่านางปุษสวรรณา ขี้ไร้ตุ๊กข์โศกไหม้เผารน แกว่งกวั่งเมาวนปั่นกว้าง ยกตี๋นย่างเสสำ ดั่งตี๋นบ่ต่ำปายต่ำ ยกย้ายย่ำวิดวาม น้ำต๋าลามไหลหลั่ง อกแก๊นกั้งเป๋นเปลว กันว่าเตียวมาฮอดเถิงตี้จอดเกหา เอาแขนกำขวา เอาแขนกำขวากอดลูกอ้าย เอาแขนเบื้องซ้ายกอดกุลวรรณกุมาร ร่ำกำผานร้องไห้ว่า เฮายากไร้อนาถา ตุ๊กข์ซ้ำมาเตื่อมแทง ย้อนตุ๊กข์ซ้ำมาเตื่อมแทง บ่ฮู้แห่ง บ่ฮู้แห้งบางเบา ดั่งภูเขาดอยใหญ่มาเต๋งใส่เฮาลา เหตุกามจะกามะโพจะกา จ่าบ้านได้กล่าวตานไขปันว่า ป้อจอมขวัญของสองเจ้าไปป่าเซาวันวา ได้มรณาม้วยม้างอยู่กลางป่ากว้างดงดำ ย้อนงูปิ๊ดยำฉกตอด จึงได้ม้วยมอดต๋ายไป ในดงไพรป่าไม้ ละเฮาไว้ปายหลัง บ่มีหวังแต่เฮาจักได้หันหน้าป้อเจ้าปอสอง ละเต้ากองตุ๊กข์ใหญ่ หื้อเฮาเอาไม่เหลือหลาย ป้อเจ้าต๋ายกล้าพราก ย้อนตุ๊กข์ยากอนาถา เข้าดงนาป่าไม้ บ่เว้นไว้วันใด เปื้อนหมายใจ๋ข้าเจ้า จักเลี้ยงลูกเต้าสองขา หื้อตี้ขาขึ้นใหญ่ พร้อมหน้าไขว้สองจาย ป้อเจ้าต๋ายพรากหน้าตุ๊กข์เต้าฟ้าลงเต๋ง แม่นจักเล็งต๋าผ่อ บินหน้าล่อเล็งไป ดาตังตี้ไก๋และตังตี้ไก๋และไก๋ ผับเสี้ยงไขว้ติสา บ่หันญาติกาปี้น้องตังปวกป้องวงใหญ่ จักมีคนใดนั้นโสดมาผายโผดเล่าลานางปุษวรรณา ขี้ไร้กอดลูกไว้กับต๋น โศกเผาหล่นจ่องหอย จิ่งลิล่ำถอยหลายประก๋าน ส่วนสองกุมารลูกเต้าหันแม่เจ้าปริเวทนา ก็อดน้ำต๋าบ่ได้ ลวดร้องไห้จอมกั๋น เสียงมีมันสะซ้อยอยู่ในตูบน้อยมุงคา ก็มีหั้นแลนา ตาโต โอโห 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 ถัดแต่นั้นไปไปนา นางหนอดลาปุษวรรณา ก็อดสาคำเจ้า เลี้ยงลูกเต้าสองจาย ตุ๊กข์บ่หายเหือดแห้ง ดังหมาเตื่อมแทงตังวัน อกเป๋นควันมาดไหม้หมาด ยามกึ๊ดขวาดคะนิงหา ยังสามีกากู้หอย น้ำต๋าย้อยลามไหล ว่าย้อนเข็ญใจ๋กั๋นอยาก ผัวจิ่งได้พรากเมื่อหมอน ในดงดอนด่านป่า บ่ได้หันหน้าบุตรา ตังภริยาฮ่วมหาใด ก็บ่ได้อยู่ปัดปัว เต้าเอกาตั๋วกว่าจอย โดยกลาดกล้อยเดียวดาย ละสองใจ๋ลูกเต้า หื้อหมองหม่นเศร้าเววา ละภริยาล่วมไหล หื้อตุ๊กข์โศกไหม้วันคืน จักเตียวยืนนอนนั่ง ใจ๋บ่ตั้งเมาวน ย้อนผัวต๋นร่วมข้าง ได้ม้วยม้างต๋ายไป ญิงคนใด เป๋นไม้ต้านย่อมว่าฮ้ายนินตา ว่าญิงนั้นนา อุบาทว์เป๋นเจื้อจาติหานี บ่ควรดีเข้าใก้ บ่ควรใจ๊กระตำก๋าน บ่ควรจะขานต้านต่อ บ่ควรผ่อเล็งแยง เหตุอุบาทว์แฝงตั๋วถอย จักจ่องหอยตวยมา เฮาซ้ำอนาถากั๋นอยาก ตุ๊กข์ลำบากเหลือใจ๋ จักมีคนใดนั้นโสด มีใจ๋โผดผานี จักยินดีจ้วยกำ หื้อตาตักน้ำหาลัว ซักผ้าครัวต๋ำข้าว เป๋นดั่งเก่าเมินมา นางปุษวรรณาขี้ไร้ บ่กึ๊ดไขว้ต๋ามธรรม บ่ต๋ามกำจาบานอันกล่าวต้านจะสอน เต้าอาวรณ์โศกเศร้า ตุ๊กข์ค่ำเจ๊ามองผ่าน บ่ปอนานสักหยาด เปียธิก็มาปาดตวยมา ลวดมรณากล้าพรากต๋ายละจากเมืองคน ได้เอาต๋นไปเกิด ในจั๊นฟ้าเลิศตาวติงสาเนินนา ได้ไปฮ่วมผางก๋า ผาสาทอันงามอาจใสสี แห่งกันทหารีบุญกว้าง ผัวร่วมสร้างปางหลัง ละเสียยังลูกเต้า หื้อหมองหม่นเศร้าเมาวน ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถาอาหา อันว่าสัพพัญญูยอดซอยหัน บาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สาปะนะจะวิตวานะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อจ้าเจ้าอริยสาวกา ส่วนนางปุษสะวรรณาหน่อเนา ตุ๊กข์โศกเศร้าหมองเขา บ่ฮู้บรรเตาเอาไม้ บ่ฮู้กึ๊ดใคว่ต๋ามธรรม หื้อตุ๊กข์โศกคำค้างคองอยู่ในห้องหัวใจ๋ ถัดนั้นไปบ่จ๊า เปียธิกล้าตั๋วหาญ ก็มาปานถูกต้องในแห่งห้องอินทรีย์ หาญาติดีบ่ได้ ย้อนยากไร้อนาถา ลวดมรณากล้าพราก จีวิตขาดวำวาย ละสองใจ๋ลูกน้อย หื้อตุ๊กข์โศกหอยหมองขี กั๋นดับอินทรีย์ มวยม้างจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตาวติงสา เป๋นเตวธิดาต๋นผาเสริฐ วรรณะเลิศเจียงคาน ได้ร่วมวิมานผาสาทกับเตวบุตรต๋นองอาจ จื้อกันดาหาลี ตุ๊กข์บ่มี จ่องหอย มีแต่จื้นจ้อยเจยบาน ย้อนศีลเจียงคานบุญบ่เศร้า อันสองเจ้าบุญนา ได้ฮักษาเมียดไว้ ยามอยู่โลกใต้เมืองคน แม้นทะลนกั๋นยาก บ่ละจากเสียศีลแลนา เต้าหากิ๋นเลี้ยงต๊อง ต๋ามแม่นต๋ามจ้องกองธรรม บ่กระตำกำหยาบ อันเป๋นบาปหึกนา ก๋านมรณาความนาจากโลกลาเมืองคน จึงได้เอาต๋นไปเกิด ในจั๊นฟ้าเลิศคงสวรรค์ ตุ๊กคืนวันจื้นจ้อย ในผาสาทซอยเจียงจี ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนา วิเศษจ๋า ห้องเหตุธรรมเตสนา จักเข็บหัวแสง ต๋อนตี้ 6 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนเจ้าข้าตังหลาย ได้สดับตรับฟังธรรมเตสนาจักเข็บหัวแสง จบไปแหมนึ่งต๋อน เดี๋ยวก็ต่อ วันต่อๆ ไปก็ต่อเป๋นต๋อนเป๋นต๋อนไปเนาะ โอ้ ความตุ๊กข์โศกเศร้าโศกาเกิดขึ้น ในต๋อนนี้กันดาหารี อันเป๋นสามีกาของปุษสะวนา เข้าป่า ไปเซาะหาเห็ดหาหยังมาเลี้ยงชีพ ปรากฏว่าบุพกรรมมาฮอดมาเถิงเติงตี้จะต้องพลัดพรากต๋ายจากกั๋น งูอยู่ในจุ่มปวก พดจดออกมาฉกมาตอด สุดท้ายกันดาหารีก็ต๋ายไป ปุษสะวนาก้องหาแต่เน่อ ค่ำมาจ่อยวอย ตะวันลับเหลี่ยมเขาเหลี่ยมดอยไป โอ้ ผัวเฮายังปิ๊กมาเต้าบ่าเดี่ยว กู้เตื้อนี่มอกบ่ายจายมาก็จะเปอะ เอาเห็ดเปอะบ่าเข้าบ้าน ก็จะได้มาจ้วยกั๋นเก็บกั๋นใซ้ เอาไปขายพ่องกิ๋นพ่อง แต่วันนี้ ผิดปกติ ตะวันก็ลงไปเรื่อยๆ มืดมาแตนตี้ ปี้ยังบ่ปิ๊กเต้าบ่าเดี่ยว นอนอยู่ตวยลูก กอดลูกตึงสอง เฝ้าว่าจะปิ๊กมา เฝ้าเงี่ยงหูฟังจะได้ยินเสียงผัวฮ้องก่อ ดักปิ้งวินวอย จ๋นกระทั่งรุ่งเจ๊ามา เอาข้าวเอาน้ำหื้อลูกกิ๋น ก็มากึ๊ดเถิง เอ๊ะ กอดลูกตึงสอง ร่ำพิไรรำพัน ป้อเจ้าจะเป๋นจาใดบ่ฮู้เน่อ เลยไปหาป้อจาบ้าน ป้อจาบ้านก็มอกป้อแก่ ป้อแขวนมอกผู้ใหญ่บ้านบ่าเดี่ยวเนี้ย ไปปรึกษาไปถาม ป้อแขวนก็เลย เออ ตะวาพรานมาบอกข้าลูก ว่าไปปบไปปะ อันคนเก็บเห็ดต๋ายในป่าปู๊น งูขบ ฉกตอดหัวต๋าย ข้าก็ฆ่างูแล้วก็ปิ๊กมารายงานต๋อนเนี้ย ข้าก็ก๋านว่า เออ วันพูกจะหื้อผู้จ้วยก็จะหื้อจาวบ้านเฮาจ้วยกั๋นสืบเสาะหาข่าวว่าเป๋นใผ ปรากฏว่าเจ้ามาแจ้งบ่าเดี่ยวนี้ โอ้ ก็ดีละ เดี๋ยวก็จะก้อยเอาศพเอาหยังเข้ามา ก้อยมาจ้วยกั๋นส่งสการตานคาบ ปุษะวรรณา พอฮู้จาอี้ โอ้ หัวใจ๋แทบสลาย ก้อยเตียวไป เป๋นเบิงเบ้อ เบิงเบ้อ ปิ๊กไปบ้าน ไปกอดลูกตึงสอง ร่ำไห้พิไรรำพัน จากนั้นก็อยู่มากั๋นแหมสักระยะ บุพกรรมมาเถิงมาเติง ปุษะวรรณาก็ล้มหายต๋ายจากไปแหม ปู๊น ขึ้นไปเกิดอยู่ตวยกั๋นบนสวงสวรรค์จั๊นฟ้าปู๊น ตึงกันทหารีสามิกา ด้วยบุพเพสันนิวาส บุญปาวาสนานำส่ง ทำบุญตักบาตร ทำบุญใส่บาตรตักบาตรร่วมขันกั๋น บุญบารมีก็ไปอยู่ตวยกั๋นปู๊น ป่อยหื้อตึงสองต้องทนตุ๊กขเวทนา แล้วเรื่องราวจะเกิดขึ้นเป๋นจาใด จะเจิญเจริญปอนญาติโยมตังหลาย ติดต๋ามฮับฟังยังพระธรรมเตสนาจักเข็บหัวแสงในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ ในต๊ายรายก๋านวันนี้ ก่อนตี้เฮาจะได้อู้ได้จ๋า ได้สนทนาตังหน้าใหม่ ขอเมตตาอนุญาตประชาสัมพันธ์ข่าวสาร อนุโมทนาบุญกับญาติธรรมญาติโยมตังหลายเน่อ ตะวานี้ก็ต้องขออนุโมทนาบุญขอบคุณกับต้านเจ้า ต้านอาจ๋ารย์ชัยวิทย์ ธรรมรโต ตุ๊ปี้ชัยวิทย์ ต้านรองเจ้าอาวาสวัดตาตุ้ม อำเภอสันทราย ซึ่งก็ต้องขอแสดงความเสียใจ๋กับต้านเจ้าตวยตี้ได้สูญเสียผู้บังเกิดเกล้า คือโยมแม่คำปัน คิดชัยไป ตะวาแม่แลงก็ได้เดินตางไปร่วมทำบุญ ร่วมแสดงความอาลัยกับต้านเจ้า ตางต้านอาจ๋ารย์ชัยวิทย์ ธรรมรโต พร้อมโยมป้อ ญาติปี้น้องเปิ้นก็ได้นำเอาปัจจัยจ๋ำนวน 3,000 บาท ร่วมถวายสมทบสร้างหล่อพระพุทธรูปพระเจ้าทองคำของวัดวังสิงห์คำมา ก็ขออนุโมทนาบุญ และก็อุทิศบุญกุศลนี้หื้อกับโยมดวงจิตวิญญาณโยมแม่คำปัน คิดชัย อันเป๋นแม่บังเกิดเกล้าตี้ล้มหายต๋ายจากไปเน่อ ก็ขอกราบขอบพระคุณตวย แล้วก็เปิ้นจะทำก๋านฌาปนกิจศพในวันตี้ 5 วันพูก ตี้ป่าจ๊าต้าตุ้มสันทรายเน่อ เจิญญาติธรรมญาติโยมใผตี้ฮู้จักมักคุ้นเคารพนับถือในต๋นตั๋วของโยมแม่คำปัน คิดชัย อันเป๋นแม่ของต้านอาจ๋ารย์ชัยวิทย์ ธรรมรโต หรือว่าตุ๊ปี้ชัยวิทย์ รองเจ้าอาวาสวัดต้าตุ้มเน่อ นอกจากนั้นขออนุโมทนาบุญขอบคุณกับต้านตี้มาฮ่วมกิ๋นฮ่วมตาน ฮ่วมโมทนาบุญตะวานี้ ตี้วัดก็มีหลายต้านหลายคน ขอบคุณกับโยมวรรณา ขันมะลิ จ๊างเผือกในเมือง ขอบคุณกับโยมวรพัฒน์ สุทธิศรี ขอบคุณกับแม่พิมพา บุญสูง บ้านหนองแฝก ขออนุโมทนาบุญขอบคุณกับโยมสิริรักษ์ ทิตกุล สันทรายน้อย ขอบคุณกับ อินสุขกะ บ่ใจ้ทิตกูลกะ นางสาว นี่สิริรัตน์ อินสุข ขอบคุณกับโยมจันทร์โสม ทิตกูล ขอบคุณกับโยมวันเพ็ญ กิติวรเชษฐ์ อันนี้จากตากว้างสารภี ขออนุโมทนาบุญกับโยมแม่แก้วลูน โปธายะ ตากว้างสารภี มาร่วมโมทนาบุญ ขอบคุณกับแม่สมบัติ แก้วพา หนองแยงสันทราย ขออนุโมทนาบุญ ขอบคุณกับป้อมนตรี แม่ประคอง วานิชยานนท์เน่อ บ้านโต้งข้าวตอก หนองแยง แม่สมบัติ แก้วพานี่ก็บ้านโต้งข้าวตอก บ้านหนองแยง แล้วก็โยมป้อนรงค์ โยมแม่สมบูรณ์ บานชมพู ก็โต้งข้าวตอกสันทรายเหมือนกั๋น ขอบคุณกับคุณโยมนันทนัท ปินตา อันนี้ได้มาร่วมโมทนาบุญเมื่อตะวาเน่อ วันเกิดเปิ้นบ่ได้มา มาตะวาก็บ่เป๋นหยัง มาวันไหนก็ได้ พร้อมเมื่อไหร่ก็แวะมา ยินดีต้อนรับทุกท่าน ขาดตกบกพร่องขาดเหลือจาใด ก็สุมาอภัยกับทุกท่านตวยเน่อ เดือนนี้เป๋นเดือน 12 แล้วเน่อ เตรียมตนเตรียมตั๋ว เตรียมตี้เฮาจะทำบุญสุนตาน หื้อป้อหื้อแม่ ป้ออุ๊ยแม่ม่อน ญาติกาวงศาเน่อ วัดใผวัดมัน ประเพณีเดือน 12 โดยเฉพาะเดือน 12 ออกมานี่เปิ้นจะกิ๋นสลาก ตานสลากฮากไม้กั๋นหลายตี้หลายตาง ใก้ตี้ไหนใผจะไปฮ่วมกิ๋นฮ่วมตานตี้ไหนก็ไป ตี้สำคัญอย่าลืมทำบุญอุทิศหื้อบรรพชนของเฮา อันมีป้อแม่ ป้ออุ๊ยแม่ม่อน ญาติกาวงศา สามีกาภรรยา ลูกเต้า ญาติปี้น้องเน่อ ช่วงเดือน 12 นี่ตานได้ตลอด ถ้ามีเวลาก็ตานไป บ่ต้องไปรอวันเดือน 12 เปงอะ ตานก่อนก็ได้ ตานเมื่อลูนก็ได้ จะไปว่าเปิ้นมาวันเดียวทุกปี๋ ก็เอามาเล่ามาอู้หื้อฟัง ตลอดจ๋นครูบาอาจ๋ารย์เปิ้นก็เอามาบรรยายหื้อฟังหลายรูปหลายต๋นหลายคน เปิ้นบอกว่าเดือน 12 ออกค่ำ ไปจ๋นเถิงปวกเดือน 12 ดับ 1 เดือน เนี่ยเป๋นช่วงเทศกาลงานทำบุญเปตพลี เดี๋ยวนี้เปิ้นก็มาละ หมู่เตียวขึ้น พอมาค่ำมาเคิมเดี๋ยวหมาเห่าโละโละ เตียวขึ้นเตียวล่อง หมู่ไปแอ่วบ้านนั้นบ้านนี้ โอ้ ยังมาดักปิ้งกู เขายังมาตานหื้อกูเต้าบ่าเดี่ยว เอ้ย บ่ฮู้ ตานไปกิ๋นไปเน่อ ตานก่อนก็ดี ตุ๊เจ้าก็ได้ฉัน ผีต๋ายเก่าเน่าเมินก็ได้กิ๋น ถ้าไปตานบ่าเดี่ยวบ่เบอะบ่เบอ อันนั้นมันเป๋นประเพณีเมื่อก่อน เมื่อก่อนนี้ก๋านตลาดก็บ่มี โลตัสก็บ่มี เซเว่นก็บ่เจอ ต้องไปเซาะเอาหยังซื้อ ตกหมูเป๋นปู้นก็อย่า แก๋งฮังเล ตานขันข้าวขันน้ำกั๋น บ่าเดี่ยวนี้มีทุกเวลา ต้องปรับปรุงเปลี่ยนไป วัน 12 เป็ง โอ้ ตุ๊เจ้าก็ฉันบ่หมด เบอะเบอเบินเบอ วันปกติเนี่ย บางวันก็ต้อง เปิ้นจะบ่มีฉันน่ะ เป๋นก๋านสงเคราะห์อนุเคราะห์กั๋นเน่อ ใผจะกิ๋นจะตานได้ก็ตานกั๋นไป เปิ้นได้แล้วเปิ้นก็ดีใจ๋ เปิ้นก็ไปละ เปิ้นไปมาอย่างแหมสองสามรอบ อย่างตี้เกยอู้หื้อฟังอะ เฮาไปบ้านลูกบ้านเต้าเฮาก็เหมือนกั๋น โอ้ วันนี้รถก็บ่ติดเฮ้ย ตั๋วเครื่องบินเขาก็บ่จอง เพราะมันบ่ใจ้เทศกาลเตื้อ โอ้ ไปวันเนี้ยอี อย่า เฮาก็ไป ไปได้แล้วเฮาก็ปิ๊กมา เฮาไปแหมอ่ะ ผีต๋ายเก่าเน่าเมินก็เหมือนเดียวกั๋นนั้นน่ะ เปิ้นได้แล้วเปิ้นก็ โอ้ ได้กิ๋นก่อน ซ้ำสบาย อิ่มหนำสำราญ อันนี้ก็ฝากไว้ เอาไปกึ๊ดพิจารณาเน่อ ใผจะอู้ตวยตุ๊ลุง เหลือเวลาแถมหน้อย 2-3 นาที ปอละ บ่เปิดหน้าไมค์เมินละ เพราะมันตึงบ่มีใผอู้ เปิดเมินก็บ่มีใผโทรเข้ามา จะเสียเวลาสถานี เปิดมอกปอหอมปากหอมคอ มีอู้ก็อู้ไป มีอู้ก็แล้วไป ใผจะแจ้งผลก๋านฮับฟังรายงานเข้ามา เวลานี้เหลือเวลาแถม 3-4 นาทีสุดท้าย ก็น้อมฝากเน่อ ช่วงนี้ใผผ่านไปผ่านมา ใผมาเยี่ยมมาเยือนมาแอ่ว ตี้วัดวังสิงห์คำ ก็ขอน้อมเอิ้นเจิญจวนเจริญปอน มาแวะมาเวียนมาแอ่ว มาเยี่ยมมาเยือนได้เน่อ ปะตุ๊ลุงก็ดี บ่ปะก็บ่เป๋นหยังอะ ถือว่ามาไหว้พระ มาแอ่ววัดแอ่ววา พักผ่อนหย่อนใจ๋ ยินดีต้อนฮับกู้ต๋นกู้องค์กู้ผู้กู้คนเน่อ บ่ว่าตุ๊เจ้าพระเณร ผ่านไปผ่านมาจะแวะนั่งพักผ่อนต๋ามหน้าวัดกา ในวัดกาก็ได้ ต๋ามอัธยาศัยเน่อ มีสักคนเนาะ วันนี้ดักปิ้งบินบอย บ่ลุกกั๋นสักคน หลับลุกขวาย ตี้ไหนจะกิ๋นสลาก ตี้ไหนจะตานสลากพ่อง เอิ้นบอกมา ตุ๊ลุงจะได้ประกาศหื้อพ่อง เผลอๆ เปิ้นจะเอาก๋วยขี้ปุ๋มมาตานก้าประกาศพ่องบ่ฮู้ เออ ฮัลโหล เออ ว่าจะใด เออ เตียเนาะ ขอบคุณเน่อ เออ เออ เจริญปอน โยมแม่ปานี นี่เปิ้นตึงเป๋นแฟนรายก๋าน เออ แม่จันดี ฟังอยู่ ขอบคุณ แม่สุนี ว่าใด เออ ขอบคุณนักๆ เน่อ สามสาย จันดี สุนี ปานี สระอี ทั้งนั้น สายแรกมาจากแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง สายตี้สอง เด็กหญิงจันดี โต้งข้าวตอก ถ้าได้ยินเปิ้นประกาศกาหมู่โต้งข้าวตอกมาตะวาลอ แล้วจะฮอมแหมก็ได้ สายตี้สาม สุนี สระอี ทั้งสาม ใผจะโทรแหมมา พระพุทธ พระธรรม พระสงฆ์ ครบสาม สามสายละ เออ จะเข็บหัวแสงก็ม่วนเน่อ นอนฟังไป อี่แม่ฟังตุ๊ลุงเตศน์ม่วน เถิงไหนแล้วเว้ย เออ บ่ฮู้นะ อี่แม่ก็มิ่งหลับ เด็กหญิงจันทร์คำ แสงบุญ สายตี้สี่ ขอบคุณ อ้อมต้องรายงานนักฮู้ ไปผ่อว่าใผโทรเข้ามาบ่ดาย สี่สาย หมู่เก่าๆ หมู่แฟนคลับทั้งนั้น สายตี้ห้าจากใผเอ่ย ฮัลโหล บ่อู้ก็ไปต่อเนาะ สายตี้หก ใผเอ่ย จากไหน เออ ขอบคุณเน่อ เออ สาธุ อนุโมทนา ขอบคุณ สันทรายหนองจ๊อม สายตี้หก อ้าว สายต่อไป สายตี้เจ็ด ตี้แปด ตี้เก้า ตี้ 10 ตี้ 20 อ้าว ใผจะอู้ ใผจะรายงานตางใดเข้ามา ถ้าโทรเข้าอันสายตรงมัน สายมือถือมันเต๋ม มีแหมสองเบอร์เน่อ อ้าว แป๋งเตรียมพร้อมสแตนด์บาย เผื่อมันจะหลายไปได้ ถ้ามันกดอันนี้มันบ่ติดก็โทรเข้ามือถือ เออ โทรเข้าสายตรง 053-368-169 053-368-471 อาจ๋ารย์คำ ฮู้ละ ฟังละ เรียบร้อยละ บ่เป๋นหยังอะ เจริญปอน สายต่อไป จากตี้ไหนเอ่ย อ๋อ จากแม่ริมหนองป๋ามันเจ้า อ๋อ หนองป๋าไม่ หนองป๋ามัน ถ้าจะมันดีเนาะ ป๋าน่ะ แก๋งส้มเนาะ อ๋อ โด ม่วนเนาะ ขอบคุณนักๆ เน่อ ฟังตึงวันน่ะเจ้า ฟังตึงวันก็โทรตึงวันนะกะ มันจะม่วนดี แม่เจ้า เปิ้นเติมเปิดหน้าไมค์ เจ้า ท่านพระครู ธัมโมสังโฆ กดอู้โทรศัพท์ตุ๊เจ้านาทีเดียว บ่มีเวลา ใจ้เจ้า เพราะว่าดูแลลูก ลูก เออ อันละว่าหั้นพ่อง เจ้า ไปดูแลมันนักล้ำไป สวะมาเหียกำ ไปเอาบ่วง ต้องดูแลมันตึงวัน ตึงวัน ฟังท่านพระครูตึงวันเจ้า เออ ตุ๊ลุงยังเตศน์หื้อฟังตึงวัน อู้ตุ๊ลุงยัง 1 นาที บ่เสียเวลา เจ้า เออ ขอบคุณเน่อ สาธุ เออ แม่จันดีว่าจะใด โอ้ ลายหลุดไปหมดละ อู้แต่พ่องเล่นพ่องบ่ได้เน่อ อี่แม่เปิ้นว่ามีเวลาเมาเอาลูก สวะหื้อพ่องกะ ไปอุ้มล้ำไป อุ้มนักก็บ่ดีนะ แป๋งตางเฮาพ่อง จะไปเอาใจ๋ล้ำไป วันใดมันบ่ใจ้จะอุ้มเฮา เฮาเนี่ยอุ้มมัน มันกะ แต่มันจะอุ้มเฮา อุ้มบ่อุ้ม เออ ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ โอ้ มาเจ๊านี่มีหลายหน่อย เอาละ เวลาหมดละ เอา คุณหญิงจันดีว่าจะใด ฮัลโหล ว่าใด เออ ท่วมละ ท่วมแผวหูดังไปละ เอา เรียบร้อย เวลาหมดแล้วเน่อ เออ จะไปละ เออ เจริญปอน เด็กหญิงจันดี วิสุทธินันท์ ปิดสายรายก๋าน เอาละ เวลาหมดแล้วเนาะ เอี้ยกะม่วนดีแบบเนาะ หยอกล้อกั๋นเล่น ยามเจ๊าอู้กั๋นนัว ใค่หัวกั๋นม่วน บ่านี้อายุจะยืนยาว โลกทั้งโลกเป๋นของเราเหีย อันแจ้งมาก็เศร้าสร้อยเหงาหงอยนี่ มันจะเป๋นโรคภัยไข้เจ็บนัก ได้อู้เหียน้อย จื้นใจ๋จื้นบานเนาะ ตุ๊ลุงเป๋นหยัง ใผบ่อู้ก็ได้ แต่ว่าญาติโยมได้โทรเข้ามา ได้อู้ได้เอ่ย ได้สนทนา ก็จะทำหื้ออายุมั่นขวัญยืน อันนี้ฝากไว้ อู้แต๊พ่องเล่นพ่อง อันไหนตี้มันอู้ไปบ่ม่วนบ่เพาะ ขอสูมาอภัยเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ก้อยปะกั๋นในเจ๊าต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง